พี่น้อง ซุมเจ้าเห็นคุณหมอกรวินไลฟ์สดบ่ มุมหนึ่งของชีวิตลาว คุณหมอกรวินนี่เป็นแฟนของบอสโนด เจ้าของอีสานนครศิลป์ พี่น้องเอ๋ย แล้วบัดนี้คุณหมอกรวินก็โอ้ยเป็นเศรษฐีระดับต้นๆของขอนแก่นเลยนะ พี่น้องเอ๋ย เป็นเจ้าของคลินิกกรวินคลินิก แล้วก็เป็นเจ้าของโรงพยาบาลศัลยกรรม อันจังหวัดขอนแก่นอีก พี่น้องเอ๋ย รวยระดับต้นๆของภาคอีสานก็ยังว่า แต่ว่าชีวิตของคุณหมอกรวินกว่าจะมาถึงวันนี้นะ โอ้ย ลำบากสุดๆ พี่น้องเอ๋ย ลาวมาไลฟ์สด 49 นาที ไลฟ์สดเทื่อแรก เทื่อที่สองอีก 54 นาที โอ้ย ดราม่าชีวิตลาวหลาย พี่น้องเอ๋ย ลาวเว้าถึงว่า ความจริงแล้วลาวบ่แม่นลูกของยายละมุน พะนะว่าลาวเป็นลูกเลี้ยง แม่ลาวน่ะเอามาให้ยายละมุนเลี้ยงตั้งแต่อายุ 9 เดือน พี่น้องเอ๋ย แม่ลาวเอาขวบมาแต่เมืองลาวพุ้นมาให้ยายละมุนเลี้ยง พะนะว่านั่นน่ะ ก็เลี้ยงตามแบบพื้นบ้านเฮา ลาวนี่ล่ะ แต่เรามารู้ความจริงว่าเราน่ะไม่ใช่ลูกของคุณยายละมุนกับตาพรน่ะ ตอนอยู่ ป.4 พะนะว่านะ ฮู้ความจริงว่าบ่แม่นลูกพะนะ ก็เลยรู้สึกว่าเป็นหยังคือเป็นจั่งซี้ เป็นหยังคือเป็นจั่งซี้นะ เป็นหยังคือบ่แม่นลูกเพิ่นจั่งซี้นะ บัดนี้ตาพรผู้เป็นพ่อน่ะก็อยากฮ้ายแน่ พะนะว่าฮ้ายตามภาษาไทบ้านนะ บอกให้ไปอาบน้ำ ไปหาอาบน้ำล้างกระดูกมึงน่ะเปียง ว่าซั่นว่านั่นน่ะ ด่าลาว บัดนี้ลาวก็เลยสวนกลับ อย่ามาบอก เธอไม่ใช่พ่อฉัน ว่าซั่นว่านั่นน่ะ บัดนี้เฮ็ดให้ตาพรน่ะน้ำตาโฮงห้วย ตาพรน่ะเป็นลูกผู้ชายทั้งแท่งเด้ แล้วลาวบ่เคยให้กับผู้ใด แม่ลาวตายก็บ่ให้ ญาติพี่น้องลาวตายก็บ่ให้ แต่ว่าคุณหมอกรวินมาบอกว่า อย่ามาบอกฉัน เธอบ่แม่นลูกพ่อฉัน พะนะว่านั่นน่ะ ลาวน่ะน้ำตาไหลพราก เฮ็ดให้คุณหมอน่ะรู้สึกผิดตั้งแต่มื้อนั้นเป็นต้นมา รู้สึกผิดกับพ่อ พี่น้องเอ๋ย ทั้งที่เพิ่นเลี้ยงเฮามาปานนั้น ต่อมาลาวก็ปรับเนื้อปรับตัวนั่นล่ะ เพราะว่าเพิ่นฮักลาวนะ คุณยายละมุนกับตาพรนี่ฮักลาว ลาวก็เลยพยายามปรับตัวทำตัวเป็นคนดี เฮ็ดจั่งใดสิให้พ่อแม่ภูมิใจ พะนะว่า เพราะว่ายายละมุนก็เป็นชาวบ้านธรรมดาเนาะ ลาวอยากให้พ่อกับแม่ลาวมีหน้ามีตา บัดยามไปตลาดนาดดีก็สิมีหน้ามีตา มีคนเว้าคนขานถึง ไปวัดไปวาก็มีหน้ามีตา ก็จักสิเฮ็ดจั่งใดดี พะนะว่าสมัยตั้งแต่กี้น่ะ คันว่าได้เป็นหมอนี่ อุ้ย มีหน้ามีตาจั่งดี ยกฐานะทั้งครอบครัว แล้วก็การเงินการงานก็ดี พะนะว่า แต่ก็จักสิเฮ็ดจั่งใดได้ แนวเรียนหนังสือก็เรียนบ่เก่ง พะนะว่า ลาวขยันเต็มที่ ตั้งใจเรียนเต็มที่ เพื่อว่าจะให้ได้ประสบความสำเร็จ แล้วก็นำความภูมิใจมาให้กับยายละมุน ผู้เป็นแม่เลี้ยง และลาวก็มีปมว่าลาวเสียใจที่แม่แท้ๆ พ่อแท้ๆของลาวน่ะ เป็นหยังจั่งยกลาวมาให้ยายละมุน เพิ่นบ่ฮักเฮาติ ลาวคือยกลูกแท้ๆน่ะมาให้ผู้อื่น ลาวอยากให้ยายละมุนนี่ภูมิใจ และอยากให้ทางพุ้นน่ะเสียดายลาวที่ยกลาวให้ผู้อื่น ลาวตั้งใจเรียนพี่น้องเอ๋ย แต่ขนาดลาวเรียนบ่เก่งว่าซั่นว่านั่นน่ะ คุณครูแนะแนวก็แม่นมาเนี่ย ลาวน่ะตั้งใจสิสอบแพทย์สอบหมอเด้ คุณครูแนะแนวก็มาบอกว่า วิทูล แต่กี้คือสิแม่นชื่อวิทูล เธอไปสอบเภสัชซะ ว่าซั่นว่านั่นน่ะ เพราะว่าลาวก็ว่าบ่แม่นว่าเภสัชบ่เก่งเด้อ แต่ว่าลาวก็มีความมุ่งมั่นที่สิเป็นแพทย์เป็นหมอนั่นล่ะพี่น้องเอ๋ย บัดนี้นี่ สอบแพทย์สอบหมอ ลาวบอกว่าลาวเอนทรานซ์ 10 เทื่อพุ้นเด้พี่น้อง ซิวไป 3 ปี พะนะว่านั่นน่ะ ไปหาเรียนพิเศษเนี่ย เรียนอยู่แถวราชเทวีกรุงเทพฯพุ้นพี่น้อง ใช้เงินค่าเรียนพิเศษนี่เป็นแสน แต่ว่าคุณเบิดเป็นแสน แต่ว่ายายละมุนนี่ลาวก็หาเต็มที่ ส่งให้ลาวนี่อาทิตย์ละ 500 พะนะว่านั่นน่ะ ข้าวนี่ก็ หม้อหุงข้าวก็บ่มีเด้ เอาข้าวหุงใส่กา บางเทื่อก็ไหม้แน่ บ่สุกแน่ ก็กินไป กินแต่ข้าวน่ะ กินพอได้อยู่รอดพี่น้อง ชีวิตนี่ปากกัดตีนถีบ สุดแสนจะทุกข์ยากปากหมอง ลาวว่านั่นน่ะ บัดนี้นี่บ่ได้ไปซิวอยู่ 3 ปี หมายความว่าจบ ม.6 แล้วยังไม่ได้ไปสอบมหาลัย ยังไม่ได้เข้ามหาลัยเนี่ยอยู่ 3 ปี คนก็มาถามยายละมุนว่า ลูกเจ้าไปเรียนหยัง ลูกเจ้าเป็นหยัง ว่าซั่นว่านั่นน่ะ ลาวก็ว่า ลาวก็ตอบไปธรรมดาว่าบ่ได้เรียนอิหยังเทื่อ ว่าซั่น ยายก็ตอบไปแบบพื้นบ้านพี่น้องเอ๋ย จนในที่สุดก็สอบหมอได้ สร้างความภูมิใจให้กับแม่ลาว อันนี้ลาวภูมิอกภูมิใจที่ลาวเฮ็ดให้แม่ลาวได้หน้าได้ตาพี่น้องเอ๋ย ลาวก็ฮักยายละมุนนี่ลาวฮักสุดๆ ก็ว่ายายละมุนก็ดูแลลาวเท่าที่ตามภาษาไทบ้านดูแลนั่นล่ะพี่น้องเอ๋ย บัดนี้นี่ ลาวก็พูดถึงพ่อแม่คนเดิมเนาะ ที่เอาเพิ่นมาทิ้งไว้กับคนนี้น่ะ เทิงเว้าเทิงน้ำตา เทิงไห้เทิงน้ำตาไหล เสียใจว่าเป็นหยังพ่อกับแม่น่ะ จั่งเอาลาวมาถิ่มไว้ให้กับผู้อื่น คลิปต่อไปข้อยสิเว้าสู่ฟัง คลิปนี้ถ่ายทอดออกมาจาก 49 นาทีนะ มาตัดให้เหลือเท่านี้ คลิปต่อไปพูดถึงแม่คนเก่า พ่อคนเก่า อีก 54 นาที แล้วข้อยไปฟังชัดๆ แล้วข้อยสิเว้าสู่ฟังพี่น้อง เอาคลิปตอนความลาวสำเร็จได้เป็นแพทย์เป็นหมอ โอ้ย ทุกข์ยากปากหมอง สุดยอด เนี่ย วันเกิดลาว 45 ปี วันที่ 8 ตุลาคมเนี่ย ลาวก็เลยออกมาระบายความรู้สึก เอาคลิปแรกไปก่อน คลิปหน้าว่ากันใหม่ เสียงอื้อคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ